అందరికీ నమస్కారం అండి. 2 డేస్ బ్యాక్ 17 మంది చిన్న పిల్లలు అడల్టరేటెడ్ కాఫ్ సిరప్ తీసుకోవడం వల్ల చనిపోవడం జరిగింది. ఈ ఇన్సిడెంట్ మనకి మధ్యప్రదేశ్ అండ్ రాజస్థాన్‌లో రికార్డ్ అయ్యింది. అండ్ ఈ కాఫ్ సిరప్ పేరు కాల్డ్రిఫ్ కాఫ్ సిరప్ అన్నమాట. ఇది మనకి తమిళనాడులో ఉన్న ఫార్మాస్యూటికల్ కంపెనీ తయారు చేయడం జరిగింది. కాఫ్ సిరప్‌లో నార్మల్‌గా పారాసిటమాల్ అండ్ ఫినాలెఫ్రెన్ హైడ్రోక్లోరైడ్ అనేది ఉంటుంది. ఇన్వెస్టిగేషన్స్ ప్రకారము దీంట్లో మనకి డైఎథిలిన్ గ్లైసాల్ అనే హార్మ్‌ఫుల్ కెమికల్ ఉండడం వల్ల పిల్లలు చనిపోయారు అని చెప్పి ఇన్వెస్టిగేషన్స్‌లో తేలింది. ఈ డీసీజీ అనేది మనకి ఇండస్ట్రియల్ పర్పస్‌గా ఎక్కువ యూజ్ చేస్తారు. ఇది ఎక్కువ మోతాదులో తీసుకోవడం వల్ల పిల్లల కిడ్నీ ఫెయిల్యూర్ అయిపోయి గ్రాడ్యువల్‌గా డెత్ అయ్యే అవకాశం ఉంటుంది. సో, మీ పిల్లలకి కాఫ్ సిరప్ ఇచ్చే ముందు జాగ్రత్తగా ఉండడం మంచిది.